มะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ภยา วูปาสะเมนตุ เต สักขะโต สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยยัง ปาหุเนยยัง สังฆเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วูปาสะเมนตุ เต นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง เอเตนะ สัจจวัชเชนะ โหตุ เต ชยมังคะลัง นัตถิเม สรณัง อัญญัง ธัมโม เม สรณัง วรัง เอเตนะ สัจจวัชเชนะ โหตุ เต ชยมังคะลัง นัตถิเม สรณัง อัญญัง สังโฆ เม สรณัง วรัง เอเตนะ สัจจวัชเชนะ โหตุ เต ชยมังคะลัง อัตถิ อุณหาสวิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตะหิตัตถายะ ตัง ตวัง คัณหาหิ เทวะเต ปริวัชเช ราชะทัณเฑ อะมะนุสเสหิ ปาวะเก พยัคเฆ นาเฆ วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณา มุตโต ตะเปตุวา กาละมาริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สะทา สุตตะสีลัง สมาทายะ สัทธัมมัง สุจริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สะทา ลิขิตัง จินติตัง ปูชัง ธาระณัง วะจะนัง คะรุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต อิทัง เม ญาตินัง โหตุ สุขิตา โหตุ ญาตะโย ขอส่วนบุญกุศลเหล่านี้จงสำเร็จแก่ญาติทั้งหลายของข้าพเจ้า ขอให้ญาติทั้งหลายจงเป็นสุขเป็นสุขเถิด โดยบทสวดพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โพชฌังคปริตร ยันทุนสักขะตั๋ว และทิอุณสวิจโย โดยอันตั้งมั่น แม่นว่าตนข้าพเจ้าและญาติโยมท่านผู้ฟังหญิงจายทั้งหลาย บุคคลใดคนไหนได้ทรงโรคาพยาธิ โรคร้าย โรคหนัก โรคภัยไข้เจ็บทุกชนิด กิ๋นยาหมอยุกหมอยาบ่หาย อพุทธคุณ ธรรมคุณ สังฆคุณ บทมนต์คาถาต่างๆ จงกำจัดยังโรคภัยไข้เจ็บอันหนักอันร้าย ตี้เกิดในสรีระร่างกายนอก คืออันตรธานวิสันตุสูหาย มาก้ำมากายสุขกายสบายใจ๋ แม่นต๋นข้าพเจ้าและญาติโยม หญิงจายเดินตางไปทิศเหนือใต้ตกออกไก๋และใก้ ไปก็หื้อมีชัยมีโชค กลับมามีโชคมีชัย อยู่ปราศจากภัยพิบัติต่างๆ อุทกภัย อัคคีภัย วาตภัย ตลอดจ๋นโจรภัย อุปัตติภัย โรคาภัย อย่าได้มาก้ำมากาย อย่าได้เกิดมีแก่ข้าพเจ้าทั้งหลาย เป๋นผู้มีสติและปัญญา บ่ตั้งตั๋วต๋นอยู่ในความประมาท แม่นว่าญาติโยมได้กระทำก๋านค้าก๋านขายสิ่งนึ่งสิ่งใดก็ต๋าม ก็ขอค้าแม่นขายหมาน หาเงินทองเข้าของได้ต๋ามปรารถนา และขอจงจ๋ำเริญไปด้วยกิจก๋านงานหน้าตี้ อายุ วัณโณ สุขัง พลัง จงบังเกิดมีแก่ทุกคน กรมอุตุ กรมอุตุบอกตักเตือนอยู่ว่า ระวังระยะนี้อากาศ ประก๋านสำคัญในภาคเหนือเฮา บ่ค่อยอลัดเนาะ เอาผ่อเต๊อะ ไปตางเหนือซ้ำฮ้ายมนต์สกตก ผ่อต้นไม้ผ่อตางดาครับนะ อันนี้ก็เป๋นภัยธรรมชาติเกิดจากไฟไหม้ป่า อาจจะเกิดไม้เสียดสีกั๋นพ่อง หรือบางอันก็คนเผาพ่อง เออ เฮ้ย มันเป๋นธรรมดานะ เถิงเวลานี้มาจะเป๋นจาเอี้ยะ ยิ่งใก้เดือนเมษายนปี๋ใหม่เมืองเมื่อใดนะ ตึงอย่างเอี้ยะหรอก หมองออกต๊อก ก่อนอยู่โดยป้ออี่แม่ตี้แม่ริม เอาเปิ้นเผาต่อเฟืองกั๋น เผาเฟืองกั๋น แล้วก็น้ำเข้า แล้วเปิ้นก็ได้จ่อมถั่วเหลือง ปลูกถั่วเหลือง เอาผ่อมันตึงสลัวสลัวหมด ไปตางใดก็อย่างอะ แหงนไปผ่อตางดอยไฟฮะ ไฟฮะ อักเตื้อไปเตศน์ตี้อั้นตี้นี่ ข้างตางก็ไฟไหม้ เออ ญาติโยม แก่กั๋นทุกปี๋ มากขึ้นทุกปี๋ ฉะนั้นนั่นเป๋นเรื่องตี้ทุกคนก็กังวลกั๋น แต่มันเกิดขึ้นจากมนุษย์ตี้ทำมันหื้อมี แก้ไขก็ต้องแก้ไขตี้มนุษย์ ตี้ตั๋วคนเฮา ทุกสิ่งทุกอย่างมนุษย์เป๋นคนสร้าง มนุษย์เป๋นคนทำ มนุษย์เป๋นคนทำลาย ฉะนั้นญาติโยม ทุกสิ่งทุกอย่างต้องแก้ตี้ตั๋วเอง นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมง สาธุ อาตมาและญาติโยมมีบุญเนาะ อายุผ่านไปอีกหนึ่งวัน และต้องผ่านต่อไป เพื่อได้อยู่ค้ำจูพุทธศาสนา เอา 120 เนาะ ญาติโยมทุกท่านทุกคน นับตั้งแต่ตะวามาเถิงปัจจุบันนี้ ตะวา 9 โมงก็ไปหื้อโอวาท ก๋านปัจฉิมนิเทศนักเรียนเทศบาลหนองตองวิทยา ซึ่งปี๋นี้ก็มีละอ่อนจบ ม. 3 10 คน ป. 6 19 คน ตะวานายกวราพร วณีสอน นายกเทศมนตรีเทศบาลหนองตองเป๋นประธาน ฝ่ายคฤหัสถ์ อาตมาก็เป๋นประธานฝ่ายสงฆ์ เสร็จแล้วก็จะมีก๋านเรียกขวัญปลอบขวัญ โดยไอ้น้อยไอ้หนานตี้เกยบวชเฮียน ก็เดี๋ยวเป๋นผู้ใหญ่บ้าน เป๋นเณรก็เตศน์ธรรมทีและสักกติกุมารบัล เสียงดีอยู่ตลอด โอ้ย ประกวดฮ้องเพลงชนะเลิศในจังหวัดเชียงใหม่ ผู้ใหญ่บ้านร้องเพลงแข่งกั๋น ชนะจากหางดงแล้วก็ไปเชียงใหม่ พอสมควรแก่เวลา อาตมาก็กลับวัดกลับวา ฉันข้าวแล้วก็ไปไหนจ๋นตราบปัจจุบันวันนี้ นี่ก่อนโรงเรียนศูนย์เด็กเล็ก จักทำบุญ แมะกำแปงวัดอันนั้นนะ ก็จ๋ำเป๋นต้องไป ศูนย์เด็กเล็ก พร้อมตุ๊เจ้าสี่ต๋นห้าต๋น นี่ก็เป๋นกิจของตุ๊เจ้าต้องพึงทำ คนเฮานี่ญาติโยม อยู่ในสังคมปัจจุบันเนี่ย เฮาจะอยู่คนเดียวโดดเดี่ยว มันเป๋นไปบ่ได้ อยู่หื้อเขาฮัก จากไปหื้อเขากึ๊ดตึงหา เยียะจาใดอยู่กับกั๋นหื้อเขาฮัก เขาเคารพ เขานับถือ เขาเจื้อมั่น อันนี้สำคัญนะ เวลาต๋ายจากกั๋นไปยังกึ๊ดตึงหาอยู่ พ่อครูบาเจ้าศรีวิชัยจากไป ถ้ามีบ่าเดี่ยวอายุเต้าอั้นเต้าอี้ ยังกึ๊ดตึงหาครูบาเจ้าอยู่ พระมหาเถระหลายต๋นตี้จากโลกนี้สู่โลกหน้า ญาติโยมก็กึ๊ดตึงหาอยู่ ตี้กึ๊ดตึงหากั๋นบ่ขาด คือองค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้เป๋น 2,500 อก 100 ปี๋เข้ามาละ ดับขันธ์ได้ 2,569 ปี๋ละ เอายังกึ๊ดตึงหา นึกเถิงบุญบารมีพุทธคุณของพระองค์อยู่ตลอด นึกเถิงศาสนคำสอนพระองค์อยู่ตลอด ฉะนั้นญาติโยม เมื่อมีชีวิตอยู่นั้นก็เป๋นตี้เคารพ เป๋นตี้นับถือ เป๋นตี้ยอมรับ เพราะเหตุว่า ท่านเหล่านั้นเป๋นคนตี้มีทิฏฐิสามัญญุตา มีความร่วมกับหมู่คณะ บ่วิวาทกั๋น บ่ใจ้เหมือนยุคปัจจุบันเนี่ย โยมผ่อต๋ามสื่อต๋ามข่าวต่างๆ ถ้ากูเป๋นใหญ่ ก็มีคนว่าหื้อ ถ้ากูบ่ได้มีต๋ำแหน่ง กูก็ว่าหื้อคนตี้เป๋นใหญ่แถม กูว่ามึง มึงว่าหื้อกู ถามว่าท่านเหล่านี้ทุกคนเนี่ยมีความรู้ไหม มีความรู้ ประสบการณ์มีไหม มี แต่ด้วยทิฏฐิ ด้วยมานะ โดยอาการถือตั๋วตน ว่ามีความดีเด่นกว่าคนอื่น คนเฮานี่ญาติโยมถ้ามีทิฏฐิในทางตี้ผิด เป๋นมิจฉาทิฏฐินั้น จะอยู่ร่วมกับคนอื่นบ่ได้ ฉะนั้น คนตี้จะอยู่ร่วมกับคนอื่น อยู่หื้อเปิ้นฮัก จากหื้อเปิ้นกึ๊ดตึงหา ต้องมีความหันร่วมกั๋น บ่วิวาทกั๋น บ่โต้แย้งกั๋น จ้วยกั๋นแก้ไขสิ่งตี้เกิดขึ้น สำคัญตี้สุด แล้วก็เอาธรรมะ เอาศีล เอาธรรมนำมาประพฤติปฏิบัติ ประก๋านสำคัญตั้งอยู่ในสามัคคีธรรม เมตตาธรรมนี่สำคัญ คนเฮาอยู่ด้วยกั๋นเถิงวันเนี้ย ญาติโยม ต้อง ซึ่งกั๋นและกั๋น เอื้อเฟื้อซึ่งกั๋นและกั๋น เผื่อแผ่ซึ่งกั๋นและกั๋น มีความปรารถนาดีต่อกั๋น บ่กึ๊ดร้ายต่อใผ เปิ้นมีก๋านมีงานเฮาจ้วย ว่างานบ้าน ว่างานวัด งานใผก็ต๋าม มันเกิดความสมัครสมานสามัคคีขึ้น เกิดความรักขึ้น ความประพฤติตางก๋าย ตางวาจ๋า ตางด้านจิตใจ๋นั้น หื้อประพฤติในสิ่งตี้ดี ต้นเสมอป๋ายเสมอกั๋น มันเป๋นก๋านตัดก๋านทะเลาะวิวาท บาดหมางใจ๋กั๋น สังคมปัจจุบันแย่งกั๋นเป๋นใหญ่ เพราะทุกคนนั้นหันแก่ตั๋ว จึงมีความบาดหมางใจ๋กั๋นและกั๋น ฉะนั้นคนตี้มีทิฏฐิสามัญญุตานั้นสามารถตี้จะควบคุมจิตใจ๋หื้อมั่นคงได้ ญาติโยมศรัทธาสาธุชนต้านผู้ฟัง ขอทุกคนนั้นนะ ทุกคนนั้นมีธรรมะ มีเมตต๋า มีสามัคคี มีขันติ มีสัจจะ แค่นี้เฮาก็อยู่กับกั๋น ก็เป๋นสุข ต๋ายไปกึ๊ดตึงหากั๋น จากกั๋นไป 10 ปี๋ 20 ปี๋กึ๊ดตึงหา อาตมาก็กึ๊ดตึงหาโยม โยมก็กึ๊ดตึงหาอาตมาภาพ กึ๊ดเถิงหลวงพ่อนะ ตึงมาหาหลวงพ่อ ข้าเจ้ากึ๊ดตึงหาหลวงพ่อนะ มาหาหลวงพ่อ เช่นเดียวกั๋น อาตมาก็กึ๊ดตึงหาโยมทุกบ้านทุกคน ตี้เป๋นแฟนรายก๋านธรรมะ แต่ตุ๊หนองตองไม่ยึดมั่นในสิ่งเหล่านั้น แต่กึ๊ดเถิงในฐานะเป๋นกัลยาณมิตร กัลยาณธรรม เปื้อนร่วมโลกร่วมชีวิตเดียวกั๋น เฮาอยู่ด้วยกั๋นเนี่ย ญาติโยม บ่จ๊าบ่นาน เฮาก็ต้องพรากจากกั๋นไป อย่างศรัทธาวัดหนองตองเนี่ย แต่อาตมาภาพเป๋นเณรมาอยู่ปี๋ 06 บ่าเดี่ยวนี้ 69 ได้เถิง 63 ปี๋ อาตมาหลับต๋านึกดูศรัทธาตี้เปิ้นมาวัดวาตั้งแต่มาอยู่ จากอาตมาไปนะ ก็ศรัทธาหนองตอง 600 กว่าคน 600 กว่าคน ก็กึ๊ดตึงหาต้านเหล่านั้น แผ่เมตต๋าแก่ต้านเหล่านั้น อันเนี้ยญาติโยม เพราะต้านเหล่านั้นก็มีดีอยู่ วันละวัดวันละวา กิ๋นตานฟังเทศน์ฟังธรรม เจริญเมตต๋าภาวนา สมาธรรมก็แผ่เมตต๋าต้านเหล่านั้น ฉะนั้นอยู่ก็หื้อเขาฮัก จากก็หื้อเขากึ๊ดตึงหาเน่อ โยมเน่อ เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาปอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ข่าวชาวบ้าน ผมเกษตรเพชรสำริด บรรณาธิการข่าวก้าวหน้านิวส์ รายงานตัวรายงานข่าวในรอบวันรอบสัปดาห์ ช่วงนี้ติดภารกิจด้านนอก ก็งดเว้นการรายงานข่าวชาวบ้าน ช่วงนี้ได้รับรายงานข่าว เกี่ยวกับวัดบ้านราชการสถานศึกษา ผมเกษตรเพชรสำริด บรรณาธิการข่าวก้าวหน้านิวส์ ก็ทำหน้าที่สื่อสารมวลชนในช่วง 34 ปี ทั้งข่าววัดบ้านราชการสถานศึกษา ไม่ว่าจะเป็นข่าวการเมือง ข่าวสังคม ข่าวเศรษฐกิจ ข่าวในแวดวง ข่าวบันเทิง ข่าวสังคมต่างๆ ข่าวชาวบ้านก็เป็นส่วนหนึ่งนะครับ ที่ท่านผู้ฟังได้ติดตามข้อมูลข่าวสารว่า มีข่าวชาวบ้านก็ได้รับรู้รับทราบ เรื่องราวต่างๆ แม้แต่เพื่อนพ้องน้องพี่ พี่น้องสื่อมวลชนก็คอยติดตามข่าวสาร แต่ขออภัยเพื่อนพ้องน้องพี่ของสื่อสารมวลชน ไม่ว่าจะเป็นสื่อของสมาคมลมสื่อสารและสื่อออนไลน์ ช่วงนี้ผู้ดำเนินรายการติดภารกิจด้านนอกส่วนหนึ่ง แล้วก็ในช่วงนี้ก็มีปัญหาเรื่องหมอกควันเข้ามา ทำให้สุ้มเสียงยังไม่แจ่มใส วันนี้ข่าวชาวบ้านได้รับรายงานเป็นข่าวด่วน ข้อสรุปและก็รายงานเหตุการณ์เรื่องของอธิกรณ์การแก้ไขปัญหาอุปสรรคและข้อสรุป เรื่องข่าวเด่นข่าวดัง พุทธบาทสี่รอย ตำบลสรวง อำเภอแม่ริม จังหวัดเชียงใหม่ ระหว่างปีพุทธศักราช 2566 ถึง 2569 ก็มีเรื่องราวที่ทางแหล่งข่าวได้รายงานถึงปัญหาและอธิกรณ์ที่เกิดขึ้น ทางทีมข่าวก้าวหน้านิวส์ในรายการข่าวชาวบ้านได้รับรายงานเข้ามาเป็นข้อมูลเอกสารยืนยันจากแหล่งข่าวว่า 29 พฤษภาคม 2566 นั้นเป็นเหตุการณ์ที่พระครูพุทธบทเจติยารักษ์ ครูบาพรชัย ปิยวัณโณ เจ้าวัดพระพุทธบาทสี่รอย ขับรถกระบะถอยชนรถยนต์และรถจักรยานยนต์ของชาวบ้านในโครงการบ้านเอื้ออาทรป่าตัน อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เสียหายรวมหกคันรวด ตำรวจก็พบการแต่งกายมีเพียงอังสะและสวมกางเกงขาสั้นสีดำ ถ่ายอุจจาระปัสสาวะราดกางเกง กลิ่นตลบอบอวลทั่วบริเวณนั้นเป็นข่าวไปแล้ว ทางเจ้าหน้าที่ตำรวจได้นำตัวขึ้นรถกระบะไปที่วัดเจ็ดยอดพระอารามหลวง ทำให้เกิดกระแสวิพากษ์วิจารณ์ในเหตุการณ์ที่เกิดขึ้น 29 พฤษภาคม 2566 ที่ผ่านมานั้น ก็เป็นการวิพากษ์วิจารณ์ในสื่อวงกว้าง เสื่อมเสียชื่อเสียงของวัดพระพุทธบาทสี่รอย ในส่วนของอำเภอแม่ริม เชียงใหม่ และคณะสงฆ์จังหวัดเชียงใหม่อย่างร้ายแรง เหตุการณ์ต่อเนื่อง 19 มิถุนายน 2566 พระครูพุทธบทเจติยารักษ์ ครูบาพรชัย ปิยวัณโณ ยื่นหนังสือลาออกจากเจ้าอาวาสวัดพระพุทธบาทสี่รอย ตำบลสรวง อำเภอแม่ริม จังหวัดเชียงใหม่ จากนั้นพระครูพุทธบทเจติยารักษ์ ก็มีข้อกังขาทั้งฝ่ายพุทธจักรและอาณาจักรว่า ทำไมต้องขับรถเอง ใส่กางเกงสีดำและอังสะ ไม่มีสบงจีวร ไปในที่อโคจรไม่ควรไป มีพิรุธหลายประเด็น เช่น ไปหาใคร ไปที่นั่นประจำ ไปคนเดียว ขับรถทำไมถึงฉี่แตกอุจจาระ ในเรื่องเหตุการณ์ข้อที่สองก็มีการชดใช้ค่าเสียหายใช้เงินวัดและเงินตัวไปแล้ว ตรวจสอบบัญชีเงินวัดและเงินสดไม่สามารถชี้แจงรายการรับจ่ายและตอบคำถามเรื่องเงินบริจาคไม่ได้ คงเหลือเงินเพียง 200,000 บาทเท่านั้นในสมัยนั้น การลาออกและหายตัวจากวัด บุคคลใกล้ชิดอ้างว่าป่วยรักษาตัวอยู่ที่โรงพยาบาล ก็มีการช่วยเหลือหลบหนีในทางการสอบสวน ภาพข่าวเหตุการณ์การแก้ไขปัญหาระดับวัด ระดับตำบล ระดับอำเภอ สู่ระดับจังหวัดเชียงใหม่ ก็มีการแต่งตั้งผู้รักษาการเจ้าอาวาสรูปที่ 1 เมื่อวันที่ 30 มิถุนายน พุทธศักราช 2566 แต่งตั้งพระครูบัณฑิตธรรมาภรณ์ ในสมัยนั้น ปัจจุบันคือท่านเจ้าคุณพระวิสุทธิวัชราภรณ์ รองเจ้าคณะอำเภอแม่ริม เจ้าอาวาสวัดรัตติวัน อำเภอแม่ริม เชียงใหม่ เป็นผู้รักษาการแทนเจ้าอาวาส ปฏิบัติหน้าที่ 1 ปี จากการปฏิบัติหน้าที่ทราบปัญหามากมายในหลายประเด็น นำไปสู่การแก้ไขปัญหาและเสนอไปยังผู้บังคับบัญชากว่าตน ยกระดับจากอำเภอสู่ระดับจังหวัดเชียงใหม่ เพื่อเป็นผู้แก้ไขปัญหา มีการตั้งรักษาการเจ้าอาวาสรูปที่ 2 29 มิถุนายน พุทธศักราช 2567 แต่งตั้งพ พระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ เจ้าอาวาสวัดท่าตอนพระอารามหลวง เป็นผู้รักษาการแทนเจ้าอาวาสวัดพระพุทธบาทสี่รอย ปฏิบัติหน้าที่ 1 ปี 3 เดือน 7 มกราคม 2568 พระเทพมังคลาจารย์ในฐานะผู้รักษาการแทนเจ้าอาวาสวัดพระพุทธบาทสี่รอย ได้มอบหมายให้พระมหาพร้อมพงษ์ ประภัสสรจิตโต พระวิปัสสนาจารย์ เจ้าอาวาสวัดนางชี กรุงเทพมหานคร ซึ่งเป็นพระภิกษุมีภูมิลำเนาเดิมอยู่ในจังหวัดเชียงใหม่ มาปฏิบัติศาสนกิจ เมื่อถึงเวลาออกพรรษาจึงเสนอแต่งตั้งเป็นผู้รักษาการแทนเจ้าอาวาส ปฏิบัติศาสนกิจ 10 เดือน 17 ตุลาคม พุทธศักราช 2568 พระครูสุปุญญานุยุต เจ้าคณะตำบลสรวง มีคำสั่งที่ 01/2568 แต่งตั้งพระมหาพร้อมพงษ์ ประภัสสรจิตโต เป็นผู้รักษาการแทนเจ้าอาวาสวัดพระพุทธบาทสี่รอย รักษาการแทนเจ้าอาวาส 52 วัน วันที่ 7 ธันวาคม พุทธศักราช 2568 พระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ มีคำสั่งที่ 137/2568 แต่งตั้งให้พระมหาพร้อมพงษ์ ฉายาประภัสสรจิตโต นามสกุล คะอินโน อายุ 37 ปี พรรษา 18 วิทยฐานะ นักธรรมเอก เปรียญธรรม 3 ประโยค ปว ก วทบ พชม พทด ปัจจุบันดำรงตำแหน่งผู้รักษาการแทนเจ้าอาวาสวัดพระพุทธบาทสี่รอย เป็นเจ้าอาวาสพระพุทธบาทสี่รอย ตั้งแต่วันที่ 7 ธันวาคม พุทธศักราช 2568 สรุปในการประชุมคณะสงฆ์วันอังคารที่ 2 กุมภาพันธ์ พุทธศักราช 2568 เวลา 15 นาฬิกา 30 นาที ณ สำนักงานเจ้าคณะจังหวัดเชียงใหม่ วัดสวนดอก พระอารามหลวง ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ พระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ พระครูสิริอาภากร เจ้าคณะอำเภอแม่ริม พระครูสุปุญญานุยุต เจ้าคณะตำบลสรวง พร้อมด้วยเลขานุการ เจ้าคณะอำเภอแม่ริม และเจ้าคณะตำบลสรวง ผู้แทนสำนักงานพระพุทธศาสนาจังหวัดเชียงใหม่ ได้จัดการประชุมในประเด็นเรื่องการแต่งตั้งเจ้าอาวาสวัดพระพุทธบาทสี่รอย ตำบลสรวง อำเภอแม่ริม จังหวัดเชียงใหม่ แต่งตั้งให้พระมหาพร้อมพงษ์ ประภัสสรจิตโต ด็อกเตอร์ อายุ 37 ปี พรรษา 18 วิทยฐานะ นักธรรมเอก ปท 3 ปวก วทบ พชม พทด ปัจจุบันดำรงตำแหน่งผู้รักษาการแทนเจ้าอาวาสวัดพระพุทธบาทสี่รอย เป็นเจ้าอาวาสวัดพระพุทธบาทสี่รอย แต่งตั้งวันที่ 7 ธันวาคม พุทธศักราช 2568 แล้วนั้น ในการประชุมครั้งนี้สืบเนื่องจากมีกลุ่มบุคคลกล่าวหาคณะสงฆ์ เจ้าคณะผู้ปกครอง ระดับเจ้าคณะตำบล เจ้าคณะอำเภอ เจ้าคณะจังหวัด ว่าใช้อำนาจโดยมิชอบธรรม แต่งตั้งเจ้าอาวาสวัดพระพุทธบาทสี่รอย ในการร้องเรียนไปยังหน่วยงานต่างๆ และผ่านสื่อโซเชียลมีเดีย และติดป้ายบริเวณวัด ทำให้เกิดความสับสนเข้าใจผิดดูหมิ่นเจ้าคณะผู้ปกครองคณะสงฆ์ และเกิดความเสียหายต่อวัดและเจ้าอาวาส ซึ่งการประชุมในประเด็นนี้นับเป็นครั้งที่ 3 แล้ว ครั้งที่ 1 เมื่อวันพุธที่ 14 มกราคม พุทธศักราช 2569 เวลา 14 นาฬิกา ณ วัดสรวงนอก อำเภอแม่ริม จังหวัดเชียงใหม่ ครั้งที่ 2 เมื่อวันอังคารที่ 27 มกราคม พุทธศักราช 2569 เวลา 16 นาฬิกา ณ สำนักงานเจ้าคณะจังหวัดเชียงใหม่ วัดสวนดอก พระอารามหลวง จังหวัดเชียงใหม่ ครั้งที่ 3 เมื่อวันอังคารที่ 2 กุมภาพันธ์ พุทธศักราช 2569 เวลา 15 นาฬิกา 30 นาที ณ สำนักงานเจ้าคณะจังหวัดเชียงใหม่ วัดสวนดอก พระอารามหลวง อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ซึ่งการประชุมทั้ง 3 ครั้งนั้น เจ้าคณะผู้ปกครองระดับตำบล ระดับอำเภอ ระดับจังหวัด ได้รับรองการแต่งตั้ง เจ้าอาวาสวัดพระพุทธบาทสี่รอย จังหวัดเชียงใหม่ ซึ่งอาศัยอำนาจตามความในข้อ 27 แห่งกฎมหาเถรสมาคมฉบับที่ 24 ในพระราชบัญญัติคณะสงฆ์ ประเด็นในการแทรกแซงคณะสงฆ์ข้อแรกมีความต้องการให้เจ้าอาวาสรูปเดิมกลับมาดำรงตำแหน่ง กลุ่มผู้นำและกลุ่มบุคคล ต้องการให้พระครูพุทธบทเจติยารักษ์ ครูบาพรชัย ปิยวัณโณ อดีตเจ้าอาวาสวัดพระพุทธบาทสี่รอย กลับมารับตำแหน่งใหม่ โดยกดดันเจ้าคณะผู้ปกครอง กล่าวว่าคณะสงฆ์กลั่นแกล้งให้อดีตเจ้าอาวาสลาออก และกล่าวว่าไม่เป็นธรรม ไม่น่านับถือ ส่วนข้อที่สอง กดดันเจ้าคณะตำบลสรวง ไม่ให้เข้าร่วมงานหรือกิจกรรม โอกาสที่จะปรึกษาหารือการแต่งตั้งผู้รักษาการเจ้าอาวาสวัดพระพุทธบาทสี่รอย และกดดันไม่ให้ตั้งรักษาการเจ้าอาวาสพระพุทธบาทสี่รอย มีผลต่อการตัดสินใจของเจ้าคณะตำบล ที่สาม แทรกแซงเจ้าคณะผู้ปกครองถึงระดับจังหวัด ไม่ให้มีการตั้งรักษาการเจ้าอาวาสและเจ้าอาวาส เจ้าคณะจังหวัดปรึกษาเลขานุการเจ้าคณะใหญ่หนเหนือเพื่อขอความเห็น ก็มีการร้องเรียนไปตามส่วนงานต่างๆ ทำให้วัดและคณะสงฆ์ได้รับผลกระทบในมิติต่างๆ ประเด็นที่อาจนำไปสู่การคัดค้านเจ้าอาวาสจากผู้เสียผลประโยชน์ ข้อแรก กรณีการตัดหวายลูกนิมิตและผูกพัทธสีมา อุโบสถสร้างเสร็จและได้รับพระราชทานวิสุงคามสีมาเมื่อปีพุทธศักราช 2547 23 ปีที่ผ่านมา ซึ่งผู้รักษาการเจ้าอาวาสแต่ละยุคมีนโยบายที่จะผูกพัทธสีมามาโดยตลอด เพื่อให้สามารถทำสังฆกรรมให้ถูกต้องตามพระธรรมวินัย ผลประโยชน์จากการขายแผ่นทอง และการเก็บเงินจากหลุดลูกนิมิต ซึ่งส่วนนี้ไม่ได้นำเข้าวัด หรือใช้ประโยชน์ในกิจกรรมของวัด วัดเสียผลประโยชน์ ข้อที่สอง กรณีการบูรณะกำแพงวัด และจะดำเนินการสร้างซุ้มประตูวัดให้เสร็จ วัดได้รับการบริจาคเงินกฐิน และมีทุนทรัพย์ในการสร้างซุ้มประตูวัดให้เสร็จได้ วัดมีดำริจะสร้างให้แล้วเสร็จ ผลประโยชน์จากการระดมทุนการก่อสร้าง วัดต้องการคำถามต่อสังคมว่าซุ้มประตูเมื่อไหร่จะแล้วเสร็จ วัดสูญเสียความน่าเชื่อถือเชื่อมั่น ข้อที่สาม กรณีปัจจัยทำบุญที่ได้จากรอยพระพุทธบาท วัดมีการบริหารจัดการเรื่องการเก็บเงินจากรอยพระพุทธบาททุกวันเข้าตู้บริจาควัด ผลประโยชน์ก่อนหน้านี้ไม่ทราบว่าได้เก็บปัจจัยใส่ตู้หรือไม่ และผู้ใดเป็นผู้ดูแล ข้อที่สี่ กรณีที่ดินวัดและสิ่งปลูกสร้างวัด ทรัพย์สินของวัด มีผู้บริจาคซื้อที่ดินถวายวัดอยู่หลายแปลง รอบวัดพระพุทธบาทสี่รอย เมื่อมีการเปลี่ยนเจ้าอาวาสซึ่งมาทีหลังอาจมีการปิดทรัพย์สินของวัด ผลประโยชน์กลัวเสียที่ดินหรือสิ่งปลูกสร้างซึ่งควรเป็นของวัดจากการซื้อหรือถวายให้วัด ข้อที่ห้า กรณีทองคำ 17 บาท ทองคำเงิน 1 กิโลกรัม มีผู้บริจาคทองคำและเงินให้วัดสร้างฉัตรทองคำ แต่ผู้รับการถวาย และผู้มีส่วนรู้เห็นไม่ได้แจ้งให้รักษาการเจ้าวัดพระพุทธบาทสี่รอยทราบ ซึ่งเริ่มมาตั้งแต่พุทธศักราช 2567 ปกปิดทรัพย์ของวัด ข้อที่หก กรณีร้านค้าที่ตั้งในพื้นที่วัดไม่มีการทำสัญญาเช่าหรือการจ่ายค่าเช่า ตลอดจนการจำหน่ายวัตถุมงคลหรือสิ่งของต่างๆ เกินราคามาตรฐาน เรื่องนี้การพิจารณาแต่งตั้งเจ้าอาวาสวัดพระพุทธบาทสี่รอย ทางทีมข่าวได้รับรายงานว่าว่างเว้นจากเจ้าอาวาสมาตั้งแต่ปีพุทธศักราช 2566 มีการแต่งตั้งรักษาการในพื้นที่ระดับอำเภอ ระดับจังหวัด และระดับจังหวัดเชียงใหม่ ในฐานะผู้รักษาการเจ้าอาวาส ซึ่งพิจารณาคัดเลือกพระ ที่มีความรู้ความสามารถทั้งวัยวุฒิคุณวุฒิ โดยพิจารณาจากหลายองค์ประกอบคือ ข้อแรก จบนักธรรมชั้นเอก เป็นพระเปรียญธรรมบรรพชาตั้งแต่เป็นสามเณร สอง สำเร็จการศึกษาในระดับปริญญา สาม เป็นพระวิปัสสนาจารย์ สี่ มีวิสัยทัศน์ในการขับเคลื่อนวัดในภารกิจคณะสงฆ์หกด้าน คือการปกครอง การศาสนศึกษา การเผยแผ่ การสาธารณูปการ การสาธารณสงเคราะห์ การศึกษาสงเคราะห์ ห้า มีภูมิลำเนาในจังหวัดเชียงใหม่ จึงได้ ดอกเตอร์พระมหาพร้อมพงษ์ ประภัสรจิตโต อายุ 37 ปี 18 พรรษา ฐานะนักธรรมเอก เปรียญธรรม 3 ประโยค วุฒิการศึกษา ปวก วทบ พชม พทด ผู้ช่วยเจ้าอาวาสวัดนางชี กรุงเทพมหานคร ซึ่งเป็นพระที่มีคุณสมบัติตามที่เจ้าคณะจังหวัดเห็นว่าเหมาะสมในการปฏิบัติศาสนกิจ พระมหาพร้อมพงษ์เป็นพระสงฆ์นักการศึกษา พระนักการเผยแผ่ และเป็นพระนักการพัฒนาสังคม เช่น เป็นอาจารย์สอนพระปริยัติธรรมแผนกธรรมบาลี เป็นพระนักเทศน์ตามหน่วยงานของรัฐและเอกชน เป็นพระวิปัสสนาจารย์ของการวิปัสสนาธุระแห่งประเทศไทย สนองงานคณะสงฆ์ทั้งในประเทศและต่างประเทศ เป็นผู้ริเริ่มโครงการสังฆะเพื่อสังคม พระไม่ทิ้งโยม ในช่วงการแพร่ระบาดโควิด-19 ที่ผ่านมาระดับประเทศ เป็นพระสงฆ์ที่มีผลงานระดับประเทศ พระภิกษุในวัดและในที่นี้ได้แสดงเจตนารมณ์ไม่ขอรับตำแหน่งใดๆ ขอเป็นเพียงพระลูกวัด เนื่องจากกลัวผู้มีอิทธิพล กลัวโดนขับไล่ ก็เป็นเรื่องราวข่าวคืบหน้า จากแหล่งข่าวที่ได้รายงานอธิกรณ์การแก้ไขปัญหาอุปสรรคข้อสรุปของวัดพระพุทธบาทสี่รอย ตำบลสรวง อำเภอแม่ริม จังหวัดเชียงใหม่ ระหว่างปีพุทธศักราช 2566 ถึง 2569 ผมเกษตร เพชรสำริด บรรณาธิการข่าวก้าวหน้านิวส์ ได้รับรายงานข่าวภาพข่าว ได้รายงานในรายการข่าวชาวบ้าน ท่านใช้วิจารณญาณ กรณีพิพาทของวัดพระพุทธบาทสี่รอย จะยุติอย่างไร ขยายผลในการประชุมสภาผู้แทนราษฎร เรื่องราวเหล่านี้กระจายออกไปในวงกว้างของพุทธจักร อาณาจักร ฝ่ายพุทธจักรและฝ่ายอาณาจักรของบ้านเป็นเช่นไร ผู้มีสติปัญญาที่รับข้อมูลข่าวสารทั้งวัด บ้าน ราชการ สถานศึกษา ท่านใช้วิจารณญาณ ผมเกษตร เพชรสำริด บรรณาธิการข่าวก้าวหน้านิวส์ รายงานข่าวในรายการข่าวชาวบ้าน ผ่านรายการข่าวชาวบ้านวันนี้ทางช่องทางต่างๆ ทั้งการกระจายเสียงภาคปกติ ในเครือข่ายสถานีวิทยุกระจายเสียง และวิทยุออนไลน์ ทีวีออนไลน์ ด้วยความขอบคุณ ในเรื่องกรณีพิพาทระหว่างวัดกับบ้านยังเป็นปัญหาต่อสังคมของประเทศไทย โดยเฉพาะในส่วนของคณะสงฆ์จังหวัดเชียงใหม่ และส่วนผู้ว่าราชการจังหวัดเชียงใหม่ มีสำนักพุทธของจังหวัดเชียงใหม่ และผู้เกี่ยวข้องจะต้องลงมาแก้ไขปัญหา มิฉะนั้นจะบานปลายเป็นเหยื่อของสื่อสารมวลชนที่กระจายข่าวในทางถูกต้องและไม่ถูกต้อง ขอบคุณกับแหล่งข่าวแหล่งงานที่ได้รายงานข่าวเข้ามาวันนี้ สวัสดีครับ สารเพื่อการประชาสัมพันธ์โครงการปรับภูมิทัศน์และพัฒนาปรับพื้นที่รอบอุโบสถวัดป่าแดงมหาวิหาร มติคณะกรรมการบริหารวัดป่าแดงมหาวิหารครั้งที่ 4/2567 ได้เห็นชอบและอนุมัติให้ดำเนินโครงการใช้เงินบริจาคและเงินสะสมของวัดเพื่อพัฒนาปรับพื้นที่ของวัด วัดป่าแดงมหาวิหารจึงขอเชิญชวนผู้มีจิตศรัทธาร่วมพัฒนาเพื่อถวายเป็นพระราชกุศล ถ